পশ্চিমবঙ্গে মেগা ভোটের প্রচারে মোদি অমিত শাহ আজ 3 জেলায় 3টি জনসভা করবেন প্রধানমন্ত্রী। পূর্ব বর্ধমানে কালনায় নরেন্দ্র মোদীর প্রথম সভা রয়েছে। দক্ষিণ দিনাজপুরের কুশমন্ডিতে সেখানে মোদীর দ্বিতীয় সভা। মুর্শিদাবাদের রঘুনাথগঞ্জে তৃতীয় সভা করবেন প্রধানমন্ত্রী নরেন্দ্র মোদী। UEN Jaipur is a perfect target for prospective students aspiring for good jobs, good education with future-ready skills. বিকেলে বাগডোগরা পৌঁছে শিলিগুড়িতে রোড শো করতে পারেন প্রধানমন্ত্রী। দক্ষিণবঙ্গে প্রার্থীর সমর্থনে 3 জনসভা করবেন অমিত শাহ। ওন্দায় প্রথম সভা কেন্দ্রীয় স্বরাষ্ট্রমন্ত্রী। ছাতনায় দ্বিতীয় সভা, পুরুলিয়া বাগমুন্ডিতে তৃতীয় সভা করবেন অমিত শাহ। বঙ্গজয়ের সংকল্প নিয়ে হুঙ্কার অমিত শাহ। তৃণমূলকে সমূলে উৎখাতের ডাক মোদীর ডেপুটি। TV9 বাংলা এক্সক্লুসিভ অমিত শাহ। गृहमंत्री जी, आज ये जो हुजूम है और ये जो एक सैलाब है, ये क्या रिस्पॉन्स करता है? आपने जो आज घोषणा पत्र में कहा कि यहाँ से घुसपैठियों को हटाना और महिलाओं के लिए आपने घोषणा की 3,000 रुपया, युवाओं के लिए 3,000 रुपया, तो ये जो एक वायदा किया आपने, इसको लेकर आपको क्या भरोसा है? देखिए, हुजूम जो है वो इस बात का परिचायक है कि बंगाल में अब परिवर्तन होने जा रहा है और भारतीय जनता पार्टी चुनाव के शुरुआती दौर में ही एक अच्छी खासी लीड के साथ आगे बढ़ रही है। सर, ये जिस तरह से लोगों का हुजूम आप देख रहे हैं, आप लोगों का मिजाज पढ़ने में आपको खासी जानकारी है, आपको खासी मास्टरी है। ये जिस तरह से आप देख रहे हैं लोगों का मिजाज, क्या लगता है पिछली बार के चुनाव से इस बार का चुनाव कितना बड़ा है, कितना अंतर है? ये प्रचंड जीत का परिचायक है। मैं आज 2 कॉन्स्टिट्यूएंसी में जाकर आया हूँ। दोनों जगह गत चुनाव में हमें कम सफलता मिली थी, दोनों जिलों में, मगर इस बार मैंने जो वेव देखा है, मैं आपको बताता हूँ, बड़े बहुमत के साथ भारतीय जनता पार्टी की सरकार बनने जा रही है और बंगाल की जनता ने ममता को टाटा बाय बाय कहने का निर्णय कर लिया। अमित भाई, आपने भय और भरोसा का आपने तुलना किया है। भय का शासन खत्म और भरोसा आप लाने जा रहे हैं। आपको किस बात से लगता है कि लोग आप पे भरोसा करें? आपके किस वाक्य से? देखिए, ये उपस्थिति ही दिखाती है कि लोगों का भरोसा नरेंद्र मोदी जी और भारतीय जनता पार्टी पर है। भय भी है। भय इस बार तृणमूल कांग्रेस को जनता का भय है, तो भय में बड़ा परिवर्तन आया है। पहले तृणमूल के गुंडे जनता को भयभीत करते थे, अब जनता से उनके गुंडे और टीएमसी स्वयं भयभीत है। आपके प्रेस कॉन्फ्रेंस के बाद ममता जी ने रेस्पॉन्ड किया और उन्होंने कहा कि सब पे भरोसा करना, भाजपा पे भरोसा मत करना। नहीं, वो ठीक है, वो जो चाहे वो कह सकती है, मगर बंगाल की जनता का भरोसा पक्का बना है। महिला आरक्षण बिल भी अब संसद में आने वाला है। आपको लगता है कि जो महिलाओं के लिए प्रधानमंत्री जी की सोच है, वो अब जो है बंगाल और ये तमिलनाडु के चुनाव के समय में इससे और बल मिलेगा हमारे आपके इस प्रचार को? नहीं, इसका कोई लेन देन नहीं है। पुराना रिजर्वेशन हो चुका है, अब एग्जीक्यूशन का सवाल। 15 বছরে তৃণমূল সরকারের দুর্নীতির শ্বেতপত্র প্রকাশ করবে বিজেপি। আর ক্ষমতায় এসে বেছে বেছে দুর্নীতিবাজদের জেলে ঢোকানো হবে। ইস্তেহার প্রকাশ করে হুঁশিয়ারি দিলেন অমিত শাহ। রেশন দুর্নীতির তদন্তে রাজ্য জুড়েই তল্লাশিতে ইডি। পুরনিয়োগ দুর্নীতির তদন্তেও রথিন ঘোষ এবং সুজিত বসুকে শনিবার তলব করা হয়েছে। যদিও রাজ্যের 2 মন্ত্রী ইডিকে চিঠি দিয়ে হাজিরার সময় চেয়েছেন। এই আবহে বাংলায় এসে দুর্নীতির অভিযোগ নিয়ে তৃণমূলকে হুঁশিয়ারি দিয়ে গেলেন মোদীর সেনাপতি। জবাবে বঙ্গের শাসকের নাম্বার 2-র মুখে ওয়াশিং মেশিন মডেল। আমার গভর্নমেন্টে বালু যত ভালো কাজ করেছে এ কেউ করতে পারেনি। কেষ্ট বালু চুনো পুটি সব খেয়েছে হাওয়াইছে। বালুর নামে বদনাম দিয়ে বেড়াচ্ছে, আমি শুনেছি। ওকে হিংসা করে গ্রেপ্তার করেছিল, কোনো প্রমাণ পাইনি। সেদিন প্রচারে গিয়ে বালুর প্রশংসায় পঞ্চমুখ মুখ্যমন্ত্রী। আর সেই রেশন দুর্নীতি মামলাতেই তেড়ে ফুড়ে অ্যাকশন মোডে ইডি। আবার কলকাতা, হাওড়া, মুর্শিদাবাদ, বনগাঁ, রানীগঞ্জ সহ 12 জায়গায় তল্লাশি। ওদিকে আবার পুরনিয়োগ দুর্নীতি মামলায় রাজ্যের 2 মন্ত্রী রথিন ঘোষ ও সুজিত বসুকে তলব এনফোর্সমেন্ট ডিরেক্টরেটে। শনিবারই হাজিরার নির্দেশ। প্রচারে ব্যস্ততার কারণ দেখিয়ে চিঠি দিয়েছেন রথিন ঘোষ।
ভোটের পর যাবেন বলে আশ্বাস দিয়েছেন দমকল মন্ত্রীও। একই সঙ্গে অবশ্য চিঠিতে হয়রানির অভিযোগও করেছেন। ওটা দাদা হবে কিছু, ওটা হলো নির্বাচন আসবে, এজেন্সি আসবে, যেরকম নির্বাচনে ইসিআই এখন ওদের একটা এজেন্সি, এরা আসবে। দুর্নীতি তদন্তের কাহিনীও জানি আমরা, সেখানে কখনো সিবিআই কখনো ইডি তদন্ত হয়, তার সমাপ্তি হয় না। তাই আমি ইডিএটের দপ্তর, ইডিকে আমি ইডিএটদের দপ্তর বলি। ইডি তলব ঘিরে যখন ভোট বাংলা সরগরম, ঠিক তখনই ইস্তাহার প্রকাশ করলেন মোদির সেনাপতি। সেখানে স্পষ্ট আশ্বাস, বিজেপি ক্ষমতায় এলে বেছে বেছে দুর্নীতিবাজদের বিরুদ্ধে ব্যবস্থা। टीएमसी के 15 वर्ष के भ्रष्टाचार के लिए हम एक श्वेत पत्र जारी करेंगे और सरकार की पाई पाई जिन भ्रष्टाचारियों ने खाई है उनको कानून के जरिए जेल की सलाखों के पीछे भेजने का काम भारतीय जनता पार्टी करेगी। দুর্নীতি ইস্যুতে চড়া সুর মোদির সেনাপতির, আর বিকেলেই সাংবাদিক বৈঠকে জবাব দিলেন তৃণমূলের নাম্বার 2। যাদেরকে ইডি সিবিআই ডেকে ঘন্টার পর ঘন্টা ডেকে জিজ্ঞাসাবাদ করেছে, পরের দিন বিজেপিতে গেছে, সব ধোয়া তুলসী পাতা হয়ে গেছে। হিমন্ত বিশ্ব শর্মা থেকে শুরু করে, শুভেন্দু অধিকারী থেকে শুরু করে, নারায়ণ রানে থেকে শুরু করে, এরকম ভুরি ভুরি উদাহরণ। ভোটের আগে বিজেপির হাতিয়ার দুর্নীতি, সংকল্পপত্রে ঠিক সেই ইস্যুই তুলে ধরে অমিত শাহের মুখে পরিবর্তন। मगर ये 15 साल में जिन आशाओं के साथ ममता जी को बंगाल की जनता ने सत्ता का सुकान दिया था, वो भयभीत है जनता, निराश है और मन से परिवर्तन चाहती है। ভোটের আগে তাল ঠুকছে দুই যুযুধার, আর সেখানেই দুর্নীতি ইস্যুতে আসরে ইডি। বাংলাদেশের রেশনের গম পাচারের অভিযোগে তল্লাশিতে এজেন্সি। ইডি আধিকারিকদের রেডারে 1 ডজনের বেশি রপ্তানিকারক, স্ক্যানারে প্রভাবশালীরাও। ব্যুরো রিপোর্ট, TV9 বাংলা।